คงบ่มีอิหยังเนาะครับ ค่ำละ นอกจากสิเลาะหวดเบ็ด ค่ำแล้วครับพี่น้องเฮา สวัสดีครับ ค่ำแล้วยามมื้อแลงครับผม เนาะ จะเลาะหวดเบ็ดไป ว่ามันหมานบ่ สิหมานบ่หมานก็ฮู้กันไป ให้ได้ฮู้กันไปเลยมื้อนี้ น้ำก็ตีกันเด้ น้ำสะท้อนเด้นี่พี่น้องเฮานี่ น้ำสะท้อนนี่เด้ ฝนตกใหม่ๆ ตัวนี้ฝนตกแล้วใหม่ๆ ตัว อันนี้ผายของผมนะครับเด้อพี่น้องเฮานี่ ช่องทางธรรมชาติ ผายที่ช่องทางธรรมชาติเด้อนี่ พี่น้องเฮา แวะมาได้ นี่ความใหญ่ความกว้างของมันก็เลาะฮิมห้วยไปเลยนี่ น้ำขึ้นแล้วครับพี่น้องเฮา น้ำขึ้นแล้ว คงสิรอดกันแล้วล่ะ ปลาก็ได้ รอดแล้วล่ะ สิรอดแล้ว บาดมีแต่มันสิออกลูกออกไข่ ปลาขมปลาคอปลาหยังก็สิออกลูกกันแล้วก็บาดนี้ แวะมาได้ครับผม โอ้ย เดือดกันเลย เดือดกันเลย มาแล้วเมื่อเช้านี้นะ มีคนได้ปลาคอปลาหยังอยู่เด้อพี่น้องเฮา ไป เดี๋ยวผมจะขึ้นเทิง เลาะขึ้นเทิง เพราะว่าปลามันอาจจะขึ้นเทิงพุ้นละ เพราะว่าทางเทิงนี่มันเป็นหมายที่ทำเลดีเลยพี่น้องเฮามันนะ เบิ่งแน่ อุ้ย ไม่มี